다들 배고파도 뭐 시키지 말고 라면 끓이지 말고 다들 그냥 자요. 아니라니까 이 시간까지 연습을 한 게 아니라니까. 이 시간까지 지금 누워있다가 일어나서 지금 이거 해물짬뽕 시켜서 먹는 거야. 다들 배고파도 참아. 다 캐럿들을 위해서 하는 소리야. 지금 시간에는 먹으면 안 돼. 나는 지금 잘못된 길로 이미 빠져버렸지만 캐럿들은 그러지 마. 알겠지? 이런 나를 용서해. 안녕.